না, বেঁচে থেকে বোধহয় শেষ হবে না। পাঠালেন যে নিয়তি, তার কাছেই মিনতি, এই জীবন আর আমি চাই না বন্ধুরে। মাই, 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 যে তাওয়াত লাড়া দেওয়া শিখছো। মাই, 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 যে গান গাওয়া শিখছো। তুমি তাওয়াত লাড়া দিরা, আমিও লাড়া দিরা। ভালা করছো তো বই শুন না। আমার দিনকাল যে বাদ যা। কেনে, পেটো বিষ করে নি? এ, দূর যা, পেটো বিষ করে না। তে? আমার কপালর মাঝে বিষ করে। তে কি যায়? আন্দু মাছ। দেখো, দেখো, উত্তরবাড়ি ভাবির এখানে এক মুরানি মুরার্জি। আমি কইছি কিতা, তুই বুঝছস কিতা বেটা বেং? আমি অখান কইরাম। আমার কপাল অত মন্দ, হে? আমার কুনু মুখায় কুনু মুখ অইও অর না। ওই দেখ, মতই আস্তাটা জীবন দেখলাম গাঁওত খালি চক্কর দিল আর গাঞ্জা খাইল। ও মতই গেছে গিয়া লন্ডন, লন্ডন থাকি আবার দেশো আইছে। আর আমি অখনো মনাই মিয়া সিলেটর জমিনো পড়িয়া রইছি। আমার কপালো সিলেট ছাড়া কুনু জাগাও নাই। হায় রে লন্ডন, খালি রাইত স্বপ্নে দেখি লন্ডন, কিন্তু যাওয়ার অইতা না মনাই মিয়ার জীবনে। লন্ডন গিয়া কিতা করতা? লন্ডন গিয়া কুনু লাভ নাই। লন্ডনর মাঝে উতরে খালি বরফ আর বরফ, ঠান্ডা। বরাবর দেশ তো কিতা অইছে? বালা তো। খালি শীত লাগবো, গরম আর লাগতো না। বাস আহুন। লন্ডন চিনস নি তুই, হে? লন্ডন গেলে আনিবি, দেশো এত শিল্পপতি, কোটিপতি অইযিবা মনাই মিয়া। খালি পাউন্ড আর পাউন্ড গিয়া রুজি করবা। সি, ও যে পাউন্ড আর টেকা দিয়া ডলার দি কিতা করতা? আন্ডা তো ঘরো খেতর চাউল আছে। খেতর চাউল দি আমি কিতা করমু, হে? খেতর চাউল দি তো অইতো নায় বে। খালি বাচ্চার টেকা আইলে তো পেট ভরতো নায়। আমার স্বপ্ন টেকা পয়সা, গাড়ি বাড়ি কত তো অইতো। এর মাঝে লন্ডন গিয়া টেকা পয়সা রুজি করি বুঝছস নি, একটা বিলাতি কুত্তার মালিক অইতাম। অব না স্যার, কুত্তা দি কিতা অইতো? কুত্তা পাইলে কুনু লাভ আছে নি? এর থাকি বালা অইবো তুমি বড় এগো গাই এগো পালো, গাই এগো বড় অইবো, বাইচ্চা দিবার বাদে ওগো দুধ দিবো, ওগো দুধ খাইয়া মোটা মোটা অইবো। দূর মিয়া, আকল খানো। তোর জীবনে তুই কুনু কিছু করতে পারতে না, বুঝছস? কেনে আবার? আমি তোরে কই কিতা, তুই করস কিতা? তোর জীবনে স্বপ্নে কিতা কস চাই? আমার নি? হ্যাঁ? ওই গাঙ্গর মোটা মাছ অইতো আর ঘরর ভাত তো আর আছে। ভাই বেরেন্দা দিবা খাইমু, রান্দা দিবা খাইমু। দূর, হর, হর আনতে। খাইতে। আচ্ছা, তোমার স্বপ্ন কিতা? আমার স্বপ্ন অইছে গিয়া আমি লন্ডন যাইতাম। বাদে? গিয়া পাউন্ড রুজি করতাম। আর দেশো তোরে আর তোর ভাবির গেছে দিমু। আর তুই আর তোর ভাবি নানি টাইলস টুইলস লাগাইয়া সুন্দর করি বিল্ডিং এখান তুলবায় বাড়ি। এর বাদে দামি দামি কয়েকখান গাড়ি থাকবো, দেশো আইয়া খালি চালাইমু গাড়ি। হ্যাঁ? বাবে না পুতে দুঙ্গা বড়িয়া মুতে, পাড়া কথা তেলা মেলা খবর তখন দেখো। জীবনে কোনদিন আশা পূরণ অইতো না। দূর বিয়া করবে বাটখানো। হুন বাচ্চা, স্বপ্ন দেখলে বড় করি দেখতা, স্বপ্নর মাঝে কৃপণি করতা না, বুঝছো? ও, তোমার এমন কোনটা যাইও না যে তা আল্লাহ দিতে পারতেন না। দিবা আল্লাহ। আল্লাহ কাছে চাইতে। তোর ভাবিরে ডাক দে, তুই ডাক দি না। এ বাটলি। বটলি খাবে। বাটলি মা বউ, খাইয়া খাইয়া মুটে যা। বাটলি গো। এ বাটলি। এ বাটলি। মরি গেছত নি বে? কিতা ডাকছো? না, কিতা না। আমার সোনা ভাবি, তোমার জামাই ডাকা। তুই বুলে বটলি এখন। না গো, না। না। আচ্ছা, বাস, যা, হুজুর। এলে না। আচ্ছা, আমি এখান জিনিস বুঝলাম না। দুইও ভাইয়ে মিলিয়া আস্তা উঠান যেমন লামাইলি রে, কিতা অইছে? না, এক জোড়া নামছে, এক জোড়া। এইটা কি? কই দিতে কি? আমার মাথাত একটা বুদ্ধি আইছে। বুদ্ধি? ওই। কিতা বুদ্ধি? আমি লন্ডন যাইতাম। ও সোনার মাই গো, তাইন বুঝি লন্ডন যাইতা গি? বিড়ি খাইবার টেকা থাকে না পকেটো, আর তাইন বুঝি লন্ডন যাইতা গি? অত টেকা পাইতায় কই? দিত কে তোমার কোন দাদায়? টেকা আমার কুনু দাদা দিত না, আর দাদা দিতা কই থাকি? দাদা বাবার কত আগে দুনিয়া ছাড়িয়া গেলা, হে? আমি বুঝছো, ও যে আমার ভাই আফজলর ভাগ আছে নি জমিনো বাবার, বাবাইদি সম্পদ, অন থাকি আফজলর ভাগর জমিন অকসিন বেচি আমি লন্ডন যাইমু। ও সোনারি, খবরদার কইলা। আমার ভাগর জমিন বেচতায় তাই না। আমার ভাগর জমিন নানি, আমি নানি খেত করমু, খেত করিয়া খাইমু, আরাম সে ঘুমাইমু। কিতা খেত করতে? ধান খেত করমু, আর মুলা খেত করমু। মুলার তরকারি যে মজা, মাই গো মাই, যে মাঝে মাঝে পা দেই না। ধুর, খবিস কি আর মুলা খাইতে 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 যে গন্ধ করিল যে আস্তা গরু। যে বা যায়, বাদি খালি আওয়াজ দে। ফুস, ফুস। হুনো, আমি এখান কথা কই তুমারে। ইতা বাউজলি মাত না মাতিয়া নানি, দোকানখান গিয়া খুলো, সব থাকি ভালা অইবো। মাঝখানো বাইর জাগাখান বেচিয়া সবটা খুয়াইলিবা। এ তুই আর মাতিয়া আগ কাটিস না, বুঝছো? 100 দিন উঠিয়া কইছি। কুনু জিনিস যদি আমি মাতি, তাইলে তুই মুখ থাকি মাতখানতা কাটিয়া নিস না, নিয়া জানিস না। আফজল রে। জি। ভাই, অনো বো। ও না। বইছি। ভাইয়ে যেতা কই অখান হুন মন দিয়া। কও। ভাই যুদি লন্ডন যায়, তাইলে তুমরা অইবায় কিতা? লন্ডনির ভাই আর বউ। লন্ডনির ভাই আর লন্ডনির বউ। তুমারে ওইটা কইতো না, তখন মনাই মিয়ার বউ, ওইটা অইবো লন্ডনি বউ যাই। অখন ভাইরে তুমার বাটর যে নানি জমিন খান্তা রইছে, সেটা ভাইরে দিলাইবায়, ভাইয়ে বেচিয়া যাইমুগি লন্ডন। জি না, অইতো না। মাই গো সোনার মাই, তোমার জমিন বেচিয়া যাও না কেনে? ইয়াল্লা, আমার জমিন থাকলে না বেচতাম বে। আমার বাটর অগুন দিয়া তো বন্ধক দিয়া টেকা আনিয়া বিয়া করলাম, অখন তার কুনু এমরা ও যে নাই, তুমি তো আমার বিয়া করাইছো তোমার বয়স অইছে না তো তখন। কে? হুনো, ভাইয়ে লন্ডন গিয়া নাই, তোমার এবার চাও। আইফোন দিমু। আইফোন, আইফোন কিতা, কিতা, কিতা আলু কাটুন নি? আলু বুলে কাটুন। Mobile, mobile, mobile. Mobile নি? হয়, হয়। ও। আইফোন। ও ভাই, না, আব্দুল ভাই, আমি এখান কথা কই। তুমি মুখ বন্ধ করো। হ্যাঁ, আমি তানরে বুঝাইরাম। কিতা কথা? হুনো, জাগাওয়ালা বেচলায়। 5 লাখ টেকার জিনিস বেচিয়া 10 লাখ টেকা পাইলায়। বেচিয়া পাইলায়। পাওয়ার বাদে টেকা লইয়া যাইতায় যে, অত সুজা নি? 10 লাখে যাইতায় কিবা? হায় রে হায়, আমারে অখানতা তুমরা বুঝো না কেনে? আমার কথা আগে বুঝো। বুঝাও। আমি বালা মানষর লগ ধরমু। লগ ধরলে আমার দিলে ডাকের, আমার অই যিবো লন্ডন। শিওর তো? শিওর। শিওর তো? শিওর বে। আচ্ছা, তে আমার এখান কথা আছে। তোমার ভাইরে আইফোন দিবায়, আমারে কিতা দিবায়? তোরে কিতা দিতাম তুই ক? আমারে সোনা দিবায়। সোনা, সোনার দোকান ডাইরেক্ট আনিয়া দিলাইমু তোরে। কিতা মাতস আর কিতা কস? আরে সোনার দোকান। তুই দোকান দিবে সোনা। কে রে? একজরা বেশি অই গেল না? কিলা বে বেশি অই গেল? তার সব সময় ওলা আগে আগে সোনা দোকানে বিয়ার সময় টান দিছ না, কত মার করছো? লন্ডন গেলে তো টেকা পয়সা পাইবো। ওই যে যা, এক কাপ চা দে গিয়া। চা। এক কাপ চা। ও। যা। যা। চা দিলা, চা খাইয়া যাও গিয়া। আচ্ছা, হুনো তে, ভাইয়ে দেখান কইছি আনি ওখান। হ্যাঁ। তুমি খালি আনি, কিতা অইলো? কিজাত চা খাইবা? মশলা চা খাইবা না দুধ চিনি? দুধ, দুধ, দুধ। যাও, যাও। আমার ভাইর লাগি আনি। দুধ গাড়ি লইও, না, না। লিকার বেশি অইতো না কম? এ, দূর যাও। খাই যাইবো করে সব সময়। 10 গুণায় 5 গুণায় এরকম মাত্রে বউ। চঙ্গা দিনে দেখাই কে হচ্ছে। আচ্ছা, বাস, আউন, তোর লগে মাত আছে, বাস। কিতা? ভাই, আর তুই না নিবাই রে, বুঝছস নি? খালি জমিন খানটা তোর দিলাইবি। আর বাকি সব কাম ভাইয়ে করিবি। ও মনাই মিয়া, কিতা লাগি আইছো বা? ও বা চাচা, তোমার গেছে নানি আমি এখান পরামর্শ লাগি আইছি বাজান। কিতা পরামর্শ? কছাইন রে বাবা। তাইন কিতা কইতা? আমি কইয়ার। তাইন নানি চিরা খেতার তলে হামাইলে লাখর স্বপন দেখরা। লাখর স্বপন মানে? চাচা, ইগুর মাত হুনিও না, ইগু পুরা টাল। দিনে বছর পুরা টাল অই যায়, বুঝছো নি? আনা খাইয়া টাল। হুনো আমি কিতা কইয়ার। কছাইন। আমি চাইরাম আনি লন্ডন যাইতাম রে বাবা। ও, হুনো। লন্ডন কিতা মগর মুলুক নি বেটা, যে কইলেউ যাওয়া যায়? চাচাজি, লন্ডন তো যাওয়া মগর মুলুক না রে বাবা, ইখান তো আমি জানি। টেকা পয়সা বউততার দরকার। অখন আমি চাইরাম কিতা জানো নি, আমার আতো তো টেকা পয়সা নাই, আমার জমিন অখান বেচতাম। তুমি কিতা কও চাচা, একটা বালা পরামর্শ দেও। ও বেটা ভাতিজা, জমিন বেচিয়া তুই লন্ডন যাইতে, ইখান ঠিক অইবো নি বুঝলাম না রে পুত। ও, এ ভাই, চাচায় তো ঠিকউ কইছইন। ই লন্ডনর স্বপ্ন না দেখিয়া নানি, দেশো মুলাকাত করিয়া খাওয়া বালা। এ দূর যা, তুই চুপ থাক। আর নাইলে টেকর মারি আনি তালুর চুল তুলি ফালাই দিমু। সবতা আগে আগে নাচে নষ্ট করে টাটা ফালায়। কথা যায়। অউ জানি আমরা মতই ভাই। হে বেটাও তো আনি জমিন উমিন বেচিয়া হে লন্ডন গেছে। লন্ডন থাকি অখন মাই গুমাই যত টেকা পয়সা কামাইয়া আইছে, দেখছো নি চাচা? তে আমি গেলে সমস্যা কিতা? মতই গেছে ঠিক আছে রে বাবা, সবর ভাগ্যত তো আর ইলা জুটে না। চাচা রে বা, আগে তো চেষ্টা করতে অইবো বা। চেষ্টা করলে সব তো, একবার দেখিলাই না, চেষ্টা করি অই যায় নি। কিতা বা চাচা, তোমার বাড়ি বিচার চলের না কিতা? না রে ভাই, আর জানি বিচার উচার কিচ্ছু না। চাচাজির গেছে আইছি রে বা একটা পরামর্শর লাগি। আমি চাইরাম বুঝছস নি, লন্ডন যাই। ওহো, তে তো বালা বা। বিলাতি সাবন দিয়া গোসল করবায়। আর দেখবায় রে, ও আস্তা গাঁও লইলছে গেরানে। ও বা, বিলাইতি সাবান কিতা? ওটা তিত্তা ওটা নি? তিত্তা? দূর যা, তিত্তা না বেটা। বিলাতি সাবান অইলো লন্ডনি সাবান। ইতা দি গোসল করলে কালা মানুষ সাদা অই যায়। ওই, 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 আফজল রে, হুনছস নি? আমি যুদিন দে অয় নানি লন্ডন যাইতাম গি পারি, তাইলে তো বিলাতি সাবন দি গোসল করমু। আর দেশো আইমু করে কালা মানুষ থাকি দলা মানুষ অইয়া। আমারে কেউ চিনতো না। দলা অইলে কিতা অইবো রে পুত? আকল তো আর জাগাত থাকবো। চাচা রে বা, চাচা, এখন মাত মাতো রে বা, আমার কিতা আকল কম নি বা? তুমি আমারে আটকাইও না, বুঝছো? আমারে খালি দোয়া করিয়া দেও চাচা। কিলান জমিন খান্তা বেচি আমি লন্ডন যাইতাম। দেখবায় চাচা, টেকার বস্তা লইয়া আইমু দেশো। লন্ডন যাইতে অইলে মতই ভাইর লগে যোগাযোগ করো, তাইন তো লন্ডন থাকি আইছইন, তাইন কইয়া দিবানে কার লগে যোগাযোগ করতায়। ওরে ভাই, আর খালি লেট করা যাইতো না। চাচাজি খালি দোয়া করি আমার লাগি। আমি মতই ভাইর গেছে যাই, আর গিয়া দেখি যে লন্ডন কেমনে যাওয়া যায়। আচ্ছা রে পুত। এ ভাই, আমারে মতই ভাইর গেছে নি। আমি দেখতাম বিলাতি কুত্তা আনছে নি মতই ভাই। বিলাতি কুত্তা দি তুই কিতা করতে? কেলে আমি দেখতাম বেড়াতে গিয়া, আমি পালতাম। বিলাতি কুত্তা ভাই অন থাকি দিবনি। ও চাচা, হ্যাঁ। ইয়ার কিবা? আচ্ছা রে, আর ইয়ার কিবা? আয়, আয়, তুমি আয়। উলা। আমি কিবা কাজ আমার বই গেছি, আর টাইম না। আমার লইয়া যা ভাই। ও বেটা, তুই কিতা লাগি আইছস? আইছি বা তোমার কাছে এক দরকারে। আমার লগে নি? হয়। যা, ঘরো আয়, ঘরো আয়। হ্যাঁ, ও চিন্তা কর। আরে ভাই, আয়, আয়। ইয়া মালিক, কই বা মতই ভাই, লন্ডন গিয়া তো পুরা নায়ক অই গেছো ভাই, এ? How are you? What is খবর? কিয়া? ও মতই ভাই, ইটা কিতা ভাই, গাইল দিলাই না কিতা? Nice to, nice to, boys, attention please. ভাই, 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 ও মতই ভাই রে, মতই ভাই, তুই যে সুন্দর ইংলিশে মাতরে রে ভাই। আইয়ে বাবা। তুমরা দুইওটা ভাই কিতা বেআক্কল নি বে? আগে মনে করতাম আফজল একলাই বেয়াক্কল, এখন দেখা যায় তুইও বেয়াক্কল। ইংলিশে জিগাইলাম, তুই কুনতা বুঝলে না। মতই ভাই রে বা, মতই ভাই, ইংরেজি যদি পারতাম, তাইলে তো বা তুমার লগে ইংলিশে কথা কইতাম, বুঝছো নি? তুমি তো লন্ডন থাকি আইছো। ও মতই ভাই, তুমারে পাইছি বড় ভালা অইছে। আমারে একটা বুদ্ধি দেও না কেনে, আমি তো লন্ডন যাইতাম চাইরাম। ওবা মনাই মিয়া, লন্ডন যাওয়া কিতা বড়ই চাটনি খাওয়া নি? টেকা পয়সা আছে নি? মাল পানি থাকলে লন্ডন যাইতা, নাইলে অনো বাড়িত বই থাকো। ভাই রে বা ভাই, টেকা পয়সা ছাড়া কিতা আমি লন্ডনর গান গাই, হে? কও চাই। আমি তো বা টেকা পয়সা মিলাইয়া উঠিয়া কইরাম লন্ডন যাইতাম। তুমার যদি কুনু বালা লাইন থাকে, বুঝছো নি, তাইলে আমারে একটা ব্যবস্থা করি দেও। আচ্ছা, তুমি অত করি কইরায় এ জাগাত, এগু মানুষ আছে আমার পরিচিত, নাম অইলো তার আরশ আলী। তার লগে মাতিয়া দেখমুনে, তুমারে নিয়া লন্ডন পাঠাইতো পারে। এ, আরশ আলী? আরশ আলী কিতা মানুষরে লন্ডন পাঠায় নি? ইতা কিতা মাতো বা? হে তো তার ছিরা বেলবেরে কুনু আমরাও ঠিক নাই। হে কিতা লন্ডনো দলালি উলালি করে নি? আরে মনাই মিয়া, আরশ আলীরে তুমি চিনতায় পারো না। এ লন্ডন মানুষ পাঠাইয়া পাঠাইয়া এমন টেকা পয়সা তার তো অইছে আর কি, তুমারে দেখলে হে চিনতো নায়। হুনো আমার কথা, আরশর লগে মাতমুনে, মাতিয়া একটা ব্যবস্থা করমুনে, যাও তুমারে। আচ্ছা, ও মতই ভাই, লন্ডন গেলে জানি ওই যেন বাগার টাগার আছে জানি, আবার সেন্ডু বেন্দ্রু আছে, ওটা খাই না, খালি ভাত পাওয়া যায়। লন্ডন একটা শহর আছে, কিছু শহরো ভাত মিলে, কিছু শহরো ভাত মিলে না। যে শহরো ভাত মিলে না, ভাতর বদলা আছে পিজা, পিজা, লাল টুকটুকে পিজা। কিলা ও মতই ভাই, পিজা কিতা বা? ওটা উটকি দি না, ইদল উটকি দি। ও, তার কারণে পিজা, গন্ধ করে যেন। দূর বেয়াক্কল, তুই মাতিস না। তুই মাতিয়া নানি মনাই মিয়ার লন্ডন যাওয়ার মাঝে টাটা ফালাইস না। মতই ভাই, ইগুর মাত বাদ দেও, ইগু বেয়াক্কল, বুঝছো নি? ইগুর বেলবেরে কুনু কিছু কাম করে না। আমার কথা অইলো গিয়া ভাই, তুমি তাইলে আরশ আলীর লগে মাতো, টেকা পয়সা যা লাগে আমি দিমু, বুঝছো নি? আমারে রে বা ভাই নানি কুনু রকম লন্ডন খান্তা পাঠাও রে বা ভাই, বুঝছো নি? আমার বড় আফসোস রে বা ভাই। যদি নানি বালা, যদি নানি ভিসা উসা পাই, তাইলে আমার ভাই ওগুরে লগে লইলিমু। মনাই মিয়া, হুনো, আগামী সপ্তাহ একটা গ্রুপ লন্ডন যার, তুমি যদি টেকা 10 লাখ রেডি করতে পারো, তারার লগে তুমার ফ্লাইট। ইয়া কয়ে, সগাইট মুরো গাই গারাউনি। মনাই মিয়ার লন্ডন যাওয়ার তো শখ অখানো বুতা অইগেছে। যেমনে 10 লাখ টেকা মনাই মিয়া হুনছইন। ওবা, আমার গেছে আনি জমিন এখান আছে। ই টুকরা তো বেচলে 10 লাখ টেকা অইতো না রে ও ভাই। তে কেমনে যাইবো? 10 লাখ টেকা দিতে না পারলে কমাইমুনে। 5 লাখ টেকার ভিতরে যাইতা পারবায় পানিপথে। পানিপথে আতরাইয়া যাওয়া লাগবো নি? দূর বুড়বক, দূর বুড়বক। কি? জাহাজে খুব আরামে শান্তিতে ঘুমাইয়া ঘুমাইয়া যাইবা, গিয়া লন্ডন পৌঁছে যাইবা। জাহাজে নি? ভাই রে বা ভাই, বুঝছো নি? তাইলে বা চা হুনো, ও পানিপথে যেখান কইরা জাহাজে পাঠাইবা, তাইলে আমি একটু কম বেশ করি দিলাইমুনে, আমারে ওবাদি পাঠাই দিও তুমি। ঠিক আছে। আমি কুনু রকম লন্ডন গেলে কি অইছে? আচ্ছা, ঠিক আছে, বিকল্প আরোটা রাস্তা আছে। কিতা, কিতা রাস্তা? কিতা? জঙ্গলি পথ। জঙ্গলি পথ মানে? ও জঙ্গলে জঙ্গলে লন্ডন গিয়া পৌঁছে যাইবা। ও বুঝছি, টিল্লার সিপাই, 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 জানা নি? ভাই রে ও ভাই, যেবাদি বালা অয় না নি, ওবাদি আমারে তুমি পাঠাই দিও। এ সওয়াব পাইবা রে ও ভাই, আমি যদি লন্ডন যাইগি। তুমার লাগি দোয়া করমু সারা জীবন। ঠিক আছে, ঠিক আছে, ঠিক আছে। তুমি টেকা 5 লাখ রেডি করো। আচ্ছা, আমি টেকা মিলিয়া তুমারে কথা থাকলো, হয়। পাক্কা? আচ্ছা ভাই। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালো থেকো। Good night. Good night. Good night. ও মতই ভাই, হ্যাঁ। আর আমার কথা এরে রইছে। যদি আমরা দুই ভাই যাইতাম ভাই, আগে আমরা দুই ভাই যদি যাইতাম চাই, তাইলে টেকা কত? 10 লাখ? 10 লাখ। এই তে এর লগে মাতো গিয়া তুমি। মাতরাম তার লগে। ওকে। তার নাম আরশ, মানুষ কিন্তু আবার সরস। আচ্ছা ভাই, যাও, যাও। যাইমু, যাইমু। Tata, tata. Tata, good night. ইয়া আফজল। লন্ডন তো রে ভাই আমার কাছে লাগের, আমার চকুত ভাসে। আমিও গেছি গি। আমি যাইতাম। তুইও তো যাইবে, তোরে ভাইয়ে লইয়া যাইবে তো। যাইবো নি? দূর কর, আপ কি আনো? ওরা কেন মারি ইয়ার লন্ডন যাবার লাগে? আচ্ছা, আচ্ছা, আচ্ছা। ও ভাই, ওখানে গিয়া নি লাগি ভিক্ষা করা। ভিক্ষা করলে পয়সা আর পয়সা লন্ডন। কে হলে ভিক্ষা করলে কি হলে? ওলা তুই আর টিভি, তুই ওলা না, তুই ওলা না। এই যে ওলা। ইলা না, বাদ দিয়া। ওলা না। ওলা। ওই, ও উলান, ও উলান, ও উলান। ভাই, দেখবেন ও নিবে। ও বে, পুরো, পুরো, পুরো। আরে, তুই যা কিতা করছিস? তুই কিলা ভিক্ষা করবি? আমি ভিক্ষা করবো কিলা জানো তুই? তুই না টিভি আর আমি উঠে আমার আল্লাহ নবীজির নাম একটা টেকা দিয়া যাও। তুই? ওকে ফেরত কিনে আনিও। আমি বড় না, তুই বড়? তুই বড়। তাইলে মারলে কেনে? না, না, সরি, সরি। হ্যাঁ? সরি, আনো সরি। আনতে দি। ওই যে, তুমি লাগাইলে তো এটা উনতেও না, বুঝতেও না, কিন্তু ইংলিশে কইতে হইব। ইংলিশে কবিতা কথা। ইংলিশ আমি পারি নি কুনু আমরা। এটা কি আর যায়? হ্যাঁ? আর সান কিলা নাট বেলা। তে এক কাম করমু। হ্যাঁ। তুই না ইংলিশে কবিতা কইবি আর ভাই ওলা আটিমু। বেক হইয়া। কবিতা কইতাম নি? হয়। কোনটা কইতাম? যে কোনো একটা কইবে। ফকিরি কবিতা। Twinkle, twinkle, ওই, ফকিরি কবিতা। স্টার। আরে আফজল, ওই এলেনা। এই। এলেনা। এলেনা কে বলছি? দূর যা, দূর যা। তোর এলেনা রে, তোর ভাবি। আহা, দেখ তো। টিফিটলা, টিফিটলা খালো। বৌদি দেখ তো। ওই এলেনা, হ্যালো। বলো তো তুমি। ইন্না লিল্লাহ, কিতা বে? কি দেখে ভাবি, আগে দেখ লাগি, দূরে। ধুর, মুখ সামলাইয়া মাত। কিতা তুই কিতা মাতে? কিতা অইছে? তুই দৌড়িয়া কই থাকি আইছো? আশ্চর্য মানুষ, আমি কাজো আছলাম। কাজ শেষ করিয়া একটু খালি হুতবার লাগি রেডি অইছে আর তুমি তো ডাক শুরু করছো। ও হেলেনা। হ্যাঁ? কিতা রে আফজল? তোর ভাইরে কিতা হেওরা গাছর তলেদি লইয়া গেছলে গি নি? না, গেছে না। তেমন লাগে। ই কোন ধরনর আচরণ করো আমি বুঝলাম না। দিকা। কিতা অইছে? তোমার মাথার দোষ আইছে নি? না গো হেলেনা গো, হেলেনা গো, হেলেনা, আমি কারে দেখরাম। উফ। ও হেলেনা, আজকে গো বউ তোমারে অত সুন্দর কেনে লাগে, একবারে বুঝা যায় ডাইরেক্ট আসমান থাকি পড়িয়া আইয়া আমার চকুর সামনে খাড়াই রইছইন, বুঝছো নি? অলান মায়া লাগের, চোখ ফিরানির মতো নাই গো। কপাল রে কপাল। ও সোনার মাই। এরে বাপ রে বাপ, দুইও ভাই দেখা যার দাঁতর পানি রাখতায় পাররায় না। কিতা? আর তোমার যে হালতর মাত দেখরাম, লাগে ডেনিশ দুধ আতো লইছো আর চাটি চাটি খাইরায়। ব্যবহার ঠিক করো। কিতা? দুইও ভাইয়ে যেরা অবস্থা লাগাইছো, নিশ্চিত কুনু স্বার্থ আছে। কারণ স্বার্থ ছাড়া তো দুইও ভাইয়ে ইলা এড়াও না। বউ গো বউ, কিতা কইতাম আর কিতা মাততাম, তোমার জামাই মনাই মিয়া লন্ডন যাইবা গিয়া। লন্ডনো লাগিয়া একেবারে ব্যবস্থা করিয়া আইছি, বুঝছো? কিন্তু বউ, কথার লগর কথা, তোমার সাহায্য করা লাগবো আমারে। কিতা কইলে? সাহায্য করতাম আমি নি? ও হুন তোর ভাইর মাত। আচ্ছা, তোমার লাগি কিতা সাহায্য করাত কিতা আমি অখন রাস্তাত কিতা বারই দিতাম নি থাল আতো লইয়া? না গো ভাবি, তাইলে এবার লাগতো না। তে? ওদিন ভাই, ওদিন বিয়ার সময় নাই তোমারে চুড়ি নানি দিছলা, আংটি দিছলা, গলার চেইন। ওগুলো সাহায্য করতা। মুখ বন্ধ, মুখ বন্ধ। এখান কথা নানি সাফ সাফা কইয়া দিরাম। আমার সোনা দানাত আত দেওয়ার চেষ্টা করবায় নানি, তে বাকি গালা কইলাম না। বউ, তোমার আল্লার দোয়াই, ইলান বিঙ্গুলর বলার এখান, বুঝছো নি? চোখ বড় বড় করিয়া চাইও না, বুঝছো? হুনো, এখান কথা কইবো। লন্ডন যদি যাই নানি তোমার সোনা উনা বেচিয়া, তাইলে তো তোমারেও তো সবর আগে আমি লন্ডন নিমু, কও চাই। আর আমি তো একলা যাইতাম চাইরাম না, আমি চাইরাম আমার ভাই আফজলরে লইয়া যাইতাম, বুঝছো? আর তোমারে পাঠাই দিমু তোমার বাপর বাড়ি। আর লন্ডন থাকি আনি জামাই আইতে সময় তোমার লাগি ডায়মন্ড হীরা লইয়া আইবো। হীরা? হীরা আবার কোন জাতর জিনিস? কাচর কুনটা নি? না গো ভাবি, হীরা অইলো গি নানি পাথর, পাথর। ওটা দি নানি লুয়া কাটা যায়, নানি ভাই? আমি কিতা কামার নি? আমারে কুনু এক গেলে দেখতে কিতা কামার লাগে নি তোমার? না, না, তুমি তো কুমারী, রাজকুমারী। বিয়া না অইলে মাইনষে উঠি অখন কুমারী থাকইন। ও রাজরানী, রাজরানী। হায় রে নসিব, হায় রে কপাল, কিলান যে বুঝাইতাম। হীরা ডায়মন্ড ইতা তুই জীবনে চিনতে না, কারণ অইছে তোর বংশর মাঝে তো কেউ দেখছে না, বুঝছস? হুন, এক কাম করি, তুই যে সোনা চিনস, সোনাউ বালা, তোর অতখানউ রাখিলাই, বুঝছস? লন্ডন আমি গেলে আনি, তুই অখন যদি আমারে সোনা দেস, আমি সারা শরীর তোর সোনা দি লেপিলিমু, বুঝছস? লন্ডন গিয়া পয়সা দিমু আর তুই সারা শরীরে সোনা দিবে, বুঝছস? তুই অখন আপাতত আমারে সোনা দে, তোর কুনটা বেচি আমি আপাতত লন্ডন যাই। অইছে, তোমার রেলগাড়ি খান নানি বন্ধ করো। সোনা ইকছিন লাগে দিমুনে। আরো খান কথা, যদি তুমি যাইতে পারো না, সোনা ইকছিন আমার কিচ্ছু অইবো, খুয়াইবায়, তে সোনা তো দিবায় দিবায়, আর তোমার খবর কিতা অইবো আমি নিজেও কইতাম পাররাম না। তুমি একদম চিন্তা করিও না, মনো করো আনি তোমার জামাই অলরেডি লন্ডন গেছইন গিয়া, বুঝছো? লন্ডন আমি যাইতাম পারমু আমি 100-র 100। আমার মতই ভাই যে লন্ডনি আনি আমরা ফুপ্পার, তার লগে মাত কথা অই গেছে, তাইন সব ব্যবস্থা কররা। কে ভাই, ওই যে তুই মুখখান বন্ধ কর, আমারে তুই মাততে দে। এ ভাবি, ভাই যখন লন্ডন যাইবা নি, লন্ডন থাকি আইয়া ইংলিশ শিক্ষা দেন, তোমার লগে ইংলিশে গালাগালি করবা, তো ভাই করবা, তুমি মাততে পারবা তার লগে। ওই রে হয়, মনটা ওলা খারাপ অর আর ওলা মিজাজটা খারাপ অর, মুখখান তুমি বন্ধ করিলাও না, কুনখান করমু? এরে হুনো, তোমার বিদেশ যাও, লন্ডন যাও না জাহান্নামে যাও, অগুতারে লগে লইয়া যাইও। ই বেদনা আমার কান্দাত থইয়া যাইও না। আমি যাইমু গি রে সোনা, আমি লন্ডন গেলে নি মুলাকাত করমু। তোমার কান্দা কান্দা আর আইতাম না, লন্ডন গিয়া ইংলিশে আমি মুলাকাত করমু। হায় রে আফজল রে আফজল, মুলাকাত অউক আর কিরাকাত অউক, বুঝছো? গিয়া করবে নে, আগে লন্ডন কুনু রকম যাইগি। এরে হেলেনা বেগম, ওই আর লেট করিয়া লাভ নাই, বুঝছো? ইয়া আল্লাহ, যে মুকুরা মার। আও ঘরো যাই, গিয়া নি চাইরটা ভাত খাই, খাইয়া তোমার সোনাগু লইয়া নি আমি বাজারেদি যাই, বেশি অইছে তো পয়সা লইয়া যাইতে অইবো মিলাইয়া। এরে, তোমারে এখান কথা কই, মনো কিচ্ছু লইও না। অত সময় ধরি মাতরাম, আখতা আমার মাথাত আইলো, সোনা গেছে নিয়া যদি তুমি শেষ করিলাও, একটা জিনিস মনো রাখিও, ইকছিন কিন্তু আমার বিয়ার স্মৃতি। বউ গো বউ, এখন মাত যে মাতো নাচয় আগ্নে নাচয় পানিয়ে। আমি কুন খুয়াইতাম কেনে? আমি কিতা সাগরো ফালাই দিরাম নি? আমি তো লন্ডন যাইরাম, ডাবলে ডাবল, বুঝছো? তুমি অখন যে সোনা দিবায়, তোমার জামাই লন্ডন গিয়া এর চেয়ে ছয় গুণ সোনা তোমারে দিবো, বুঝছো নি? বুঝলাম। কি বা? আমি একটা জিনিস বুঝলাম না, কিতা বুঝতে? মাথার মাঝে উল্টায় ফুকাই আমার। কিতা বে কও? তুই যে করে বউরে ডাবলে ডাবল দিবে সোনা। ইনো কিতা সোনা চুরি করবে নি? সোনা চুরি করতাম না বেটা, ইখানো গিয়া পাউন্ড রুজি করমু। আর পাউন্ডে আনি সোনার ওইগু লইয়া আমার বউরে দিমু। ও, তুই তো ওখান কইতে, আমার চিন্তাত পড়ি গেছি। ওটা সোনা এনে তোর বউরে লেপটাই দিবে। আমি আমার বউরে কিতা দিমু রে, করিয়া? ও সোনার এক কাম করিও। তুমি বিয়া করছো নি? বিয়া করছো নি? মুখখান বন্ধ করো, আমারও মাততে দেও। এক কাম করিস রে ভাই। কও। আমি তোর মায়ার ভাবি নানি? আইয়া, পাতলি ভাবি। কিতা কইছস? আচ্ছা, কইলাম না কত, তোমার কিতা মরা ভাবি কইছো? তুমি তো পটলিও। মুখখান বন্ধ করো, আমারে মাততে দেও। তুমি কেনে মাতো মাঝখানো? তুমার ভাইয়ে যেহেতু আমারে লইয়া সোনা দিবা, ইছিন আমি লেফটি লিমু। আর তুমি যেছিন লইবা, অছিন দি আমারে গাড়ি লিও। ও সোনারে, অত সুজা না, অত সুজা না। আমার বউ গো তো মুটা আনমু, সারা শরীরে সোনা দি লেফি লিমু। এ মতলবি, তারে চিনস না। আমার সোনায়ও তোর অইয়া রইবো, যা বাদ দে। বাদ দে, সোনা দে, যা। যাও, ঘরো যাও। গিয়া কথা কাপড় চোপড় বদলাও। মনাই রে বা, তোর জাগাখান তো আমার গেছে বেচিস না রে বা। লন্ডন যাওয়া খুব কঠিন। ও বা চাচা, ই কিতা মাতো পুরানা মাত? লন্ডন যাওয়া এখন পানির লাখান সুজা। ডেইলি ডেইলি হাজার হাজার মানুষ যার। বিমানবন্দর গিয়া একবার দেখিও। ওরে বা চাচা, তুমি নানি খালি জমিন খান্তা লও আর আমার পয়সা কুনটান দেও, দেখবা তো বাকি গেল আল্লাহর হাওলা। যাইমুগি যা করে আল্লাহ। আইয়া, দিও ভাই, যাইমু গিয়া। আফজল রে, তুমরা দুইও ভাই যেলা পাগল অইছো জাগা বেচার লাগি, বুঝরাম না তুমরার কপালো কিতা আছে। চাচা রে বা, আমি থাকতে মনাই ভাইর কিচ্ছু অইতো না। আমি তো তাইর নিজর ভাইর লাখান, আমি আরো কত মানুষ পাঠাইছি, জানি বা মনাই ভাই। চাচা রে বা, হুনো এখান কথা কই, আমি যে লন্ডন যাইতাম, আমি তো বারা গাঁওর মানুষর গেছে টেকা দিরাম না, আমি তো সাগরো টেকা গুনা ফালাইরাম না। আমরার গাঁওর মতই ভাইর মাধ্যমে আরশ আলীরে পাইছি, আরশ আলীর মাধ্যমে তারা লন্ডন আরো কিছু মানুষ আছইন, হেরার গেছে আমি টেকা গুনা দিমু। হেরা আর এরা মিলিয়াও আমার লন্ডনো প্রসেসিং করের, বুঝছো নি চাচা? আমি লন্ডন গেলে কি, বুঝছো নি চাচা, ইতা দেখবায় তো, ইতা সব তো অইবো। কিতা কও? ওই, ওই মনাই ভাই, খালি পাউন্ড রুজি করবা, পাউন্ড। ওই, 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 চাচা, আরো খান কথা, আমরা আরশ আলী আনি আমার লগে কুনু সময় বাটপারি করতো না। আরশ আলী যেছাত অউক, তার মন বড় আছে। মন বড় না পেট বড়, তা পরে দেখা যাইবো নে। তুই যখন কইরে রে বাবা, তোর জাগা কিনতাম, আচ্ছা আমি কিনমু নে, সমস্যা নাই। এরে ও বাবা, মতিজা, এরে লন্ডনের বাতাস ঠান্ডা না গরম, তুমি জানো নি? গরম গরম অইতো না রে বাবা, ইখান তো ঠান্ডার দেশ, ঠান্ডা অইবো। এ তুই মাতিস না, চাচাজি, তাইলে আমার লগে মাতো বা। তাইলে তুমি আমার জমিন কিনবায়, আমারে দিবায় টেকা 5 লাখ, আর আমার বউর সোনা উনা বেচিয়া পাইছি 5 লাখ। আরশ আলী, আইজকু তুমারে আমি টেকা 10 লাখ দিমু, তুমি আমারে লন্ডন পাঠানির ব্যবস্থা করো। ও সোনারে, দেখরায় নি, বড় অইলে সিধা অইবা। তুমি যাইবায় গি 10 লাখ টেকা দি লন্ডন, আমি কিতা কইতাম, আঙ্গুল চুইতাম নি? 10 লাখ টেকা দিও বা দিন। ও বা, তুমরা দুইও ভাইও লন্ডন যাইবা, চিন্তা করিও না। তুমরার লগে তো আমার ফুরাইল আছিল 12 লাখ, তে 10 লাখ দিলায় আইজকে, হি 2 লাখ কুনদিন দিবায়? আরে ভাই, 10 লাখ টেকা দিতাম পাররাম, 2 লাখ টেকার লাগি মরি যিরায় নি? আমি আর আমার ভাই যখন লন্ডন গিয়া পৌঁছি যিমু, অখানো কাম কাজ করিয়া তুমারে 1 মাসর ভিতরে 2 লাখ টেকা দিলাম, ইতার লাগি আটকিতায় নায়। আচ্ছা ঠিক আছে, তুমি আমার গাঁওর মানুষ, এরলাগি বাকি মানিলাম, অন্য কেউ অইলে মানলাম না নে। কেলে রে বা আরশ আলী ভাই, উল ফেরানি মানা করিও না। 10 লাখ টেকা নিরায়, 2 লাখ টেকা নিবায় নে। কেরে, আরেকটা কথা, হউ দেশো নানি হুনছি ঠান্ডা নানি, আমার লাগি গরম একটা জ্যাকেট লইও। জ্যাকেট লাগতো না রে বা, হি দেশো বড় বড় কোম্পানি আছে, কোম্পানিয়ে যা দেওয়ার দিবো নে। আর ও বাংলাদেশ থাকি যাইতে অইলে কুনু সুরত অউ কম্বল এখান উড়িয়া যাইও গি। চাচা, আমার তো জাগার দলিল পত্র সবটা তুমারে আনিয়া দিলাইছি। অখন খালি আনি আমি আনি তুমারে সাইন দিয়া দিমু যে তুমি জাগার মালিক, বুঝছো নি? অখন তো রেজিস্টারি মেজিস্টারি করিলে মানে সময় নাই, আমি স্টাম্পও দিলাইমু নে সাইন। আচ্ছা, তুমি এক কাম করো, তো ঘরো আইও তুমি, টেকাও নিবায় গি নে, আর সাইনটাও দিলাইবায়। আচ্ছা, আচ্ছা, ঠিক আছে। আইও। ও বাবা, ও বাবা। কি যাবে? আরে আলী ভাই, ও যে লন্ডন কিতা উটকি নেওয়া যাইবো নি? কেনে বে, বেচতে না কিতা নি? না বে, আমরা তো আস্তা মাঝে মধ্যে উটকি উটকি খাই না নি, জানে টানবো, অখন তো উটকি পাইতাম না, তখন কিতা? আরে উটকি দিরা না, দেখাই, বাঙালি মানুষ তো। নিতে পারবো নি? নিতে পারবো, ইতা কুনু সমস্যা না। তে আর তো অইছে, বিমানো লই দিবে না? হ্যাঁ, ইধর উটকি লই দিমু নি? লইমু, আর কত বার লই দিমু, লই। কত দিবে, কত দিবে? আবার, আচ্ছা, আবার। আমি আইতাম নি বা, আমি আইতাম নি। আইও, আইও। আইও। আমি বারবার বুঝাইয়া কইলাম, কইলাম, "তুমি এক কাম করো, বিদেশ বাড়ি যাওয়ার দরকার নাই, দোকান ঘাটো থাকো।" তাইন যাইতা বিদেশ, পাগল অই গেছইন। আমি কিলা থাকমু ই বাড়িখানো একলা একলা, আমার কেউ নাই, আমার কিতার লাগি জানি দিলে ডাকে, আমার ইধার সুখ শান্তি অইতো নায়, কিতার লাগি জানি লাগের খালি অশান্তি, অশান্তি। কি ভাই? কিতা বে? তুই তো পাত্তর নিবে। পাত্তর, পাত্তর মানে? ভাবি কান্দিরা, আমি কান্দিরাম, তুই দেখে কান্দস না, রাগ করস। রাগ করলে কিতা করতাম? কান্দিয়া তিন অলক্ষী লাগাইতাম, তিন ডাটা ফালাইতাম নি। তাই কান্দের, তাই কুন দুখ উঠছে মনো। তাই কান্দের, তাই কুন দুখ উঠছে মনো। কান্দিস না, 100 বার উঠিয়া কইছে, "কান্দিতে না, কান্দিতে না", অত করি তোরে বুঝাইরাম। আমি যাইতাম নিয়ত করছি লন্ডন, আমারে যাইতে দে সহি সালামতে। ফেমানি কান্দা বন্ধ কর। অলক্ষীর ফুড়ি। কি ভাই? তে কান্দে না তুই নি? তে আসতে রানি। ও। আস বে, আস। আস, আস, আস। আস, তোর আল্লাহর দয়ার কান্দিস না। আস, আস, আস। আস, আমরারে হাসি মনে, খুশি মনে বিদায় দে। আমি কিতার লাগি কান্দিরাম গো, তুমি বুঝরায় না, আমি অখান চিন্তা কররাম। তুমি লন্ডন গিয়া যদি সুন্দর সুন্দর ফুড়িন দেখি আমারে ভুলি যাও, দেশো যদি আও না, তে আমি কারে লইয়া সংসার করমু? ও আফজল রে, তোর ভাইরে বুঝা, তোরে দরকার দরকার অইলে লইতা, তাইন যাইতা না। হেলে না গো, হেলে না, তোর কথা হুনিয়া আমি মনাই মিয়ার বাসি নেই। তোরে আমি ভুলমু কিলান কছাই? তুই অইলে গি আমার বিয়া করা বউ, বুঝছো? তোরে তো আমি কুনুদিন ভুলতাম পারতাম না। তোর লগে আমার কত স্মৃতি আছে, কত মায়া, মহাব্বত, মায়ের দরবার কততা আছে, বুঝছো? এ ঠিক আছে, লন্ডনো গেলে, বুঝছো নি? ইতা দেশর মানুষ দেখমু, তার বাদে তো বাস, আমার বউরে খান তো ইতা দেশর মানুষরে পাইতাম না। ইতা তো বদ বদা, বুঝছো? ফ্যাকাশে মানুষ। আর তুই অইলে গি আমার কালা জাম। আমি না সুন্দর বউকে বিয়া করলে, আমি তো বিয়া করছি না। বিয়া করার, বিয়া কররা। তোর ভাবি অইলে গি আমার কালা জাম, আমার মনর জান। তে আমি পুটি জামাইকে বিয়া করমু, সুন্দর মুটা দেখিয়া। অইছে, অইছে, আর ফিরিতি দেখাইন লাগতো না, যাওগি। আমারে মনো রাখিও খালি, অখানতা কইয়া দিলাম। আফজল রে, সবসময় খেয়াল রাখিস, দেখিস তোর ভাই ডাইনে বামে যেন যাইতে না পারে। আইচ্ছা গো ভাবি, আমি তাইনরে ফর দিমু নে, তাইন ডাইনে বামে কুনু মুখা যাইতা না। আতার বাতারে যাই। রাখো ভাই, এক মুখা তোমার যাইতাম নিজর খেয়াল তুমি নিজে রাখো, বুঝছো? দেখবা তো এয়ারপোর্ট হামানির আগে কুন সময় তোমার প্যান্ট খুলি যিবো। কিল্লা কিতা কও? এয়ারপোর্ট গিয়া কিতা প্যান্ট খুললে কিতা বিমানো আর হামাইন লাগে নি? জি না, ও তারা চেক করতো, তারা প্যান্ট, শার্ট, ওটা সবতা চেক করে বাদে বিমানো তুলবো, বুঝছো? ও, আমি আর কই মনে করি লেমটা হামানি লাগে বিমানর ভিতরে। ফেরতর জানে ওলা নকর রে, কিতা মাতে, কিতা কয়, লেমটা কে যে কইছে তোরে হামাইতে? গেলেও তো হামাইতে না, বিমানো গেলে, লন্ডন গেলে বালাই দিমু। আচ্ছা, ঠিক আছে। ও আফজল, তুই সব সময় নানি তোর ভাইর কথা হুনিস। এদিনকু দেখছস নানি, আমি যদি যাইতাম না রে আফজল, তে তো এক বাড়ি মারি তাইন মারি ফালাইলা অনে রে ভাই। ওই, ওই, ওই। সব সময় খেয়াল রাখিস তোর ভাইরে, আর তুইও নানি সব সময় খেয়াল নজরে থাকিস। ভাবিরে ফোন দিস, বালা বুরা জিকাইস, আমার তো আর জিকাওরা কেউ নাই। এই, কান্দা ছাড়া মাততে পারস না নি? লেলাউড়ির ফুড়ি লেলাউড়ি। আর দুনিয়ার মানুষ কিতা বিদেশ বাড়ি যায় না, লন্ডন আমেরিকাত যায় না? হিতা মানষর দেখি বউয়ে ইলান। কাইলকু রাইত থাকি কানতে কানতে ওরে বিছনা উছনা পরাইলা পানি দিয়া। আরে সোনা রে, এ ভাই, ভাই বেখানতে নানি। 10 গুণায় 5 গুণায় তাইন মাত্র এগু জামাই। কোথায়? কিতা মাতস বে, কিতা মাতস আর কিতা কস বে বাট? তোর আবার কিতা অইলো? মারছি না তো, কান্দস কেনে? কান্দস কেনে, কিতা অইছে? না ভাই, না, আমার যদি ওলা লুটলিতে বউ এগু থাকতো, তে তো আমারে বিদায় দিতে সময় কান্দিল না, আমি গলায় ধরে কান্দিলাম না, রুঙ্গাইলাম। ইয়াল্লা গো, ইয়াল্লা, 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 শরম, হায়া, লাজ, লজ্জা সবতা উঠি গেছে। ছি, ছি, ছি। তুমি আয় দিয়া, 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 ওগুর মাথা তুলছো। গাইয়া ঘুম গাইতে লাগ না কেন? করত কি আর? খবিসি মাত নাই, খবিসি মাত। ইগে কিতা কর? ইয়ার কিতা কইতো? আস্তে একটা বললো, ফেরতি মাতে। না গো, না। আমি কইলাম, মানে, কত বছর বাদে আইবা আর উঙ্গে এগু দিবা। না, ঘরে এগু উঙ্গে দিলাম না কেনে? ইয়াল্লা, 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 কিতা মাতের, কিতা কয়? এ তো ঠিক কথাউ কইছে। দেখো না, এখানে কিচ্ছু করা যায়নি। হায়াত মউতর কথা তো কওয়া যায় না। আর আরোখান কথা, ই রাইত কাল যাইরা কিতার লাগি? কালকে সকালে গেলে অয় না নি? তুমি গেলে গিয়া বিকেলে দেখবো, এটা জিনিস বুঝার চেষ্টা করো না কেনে? 10টা নায়, 5টা নায়, তুমি আমার একমাত্র জামাই। ফেমাইস না, দিনো গেলে অইতো না। আর অশাল্লি উঠিয়া কইছে কি জানোস নি? রাইত যাইতাম, রাইত যুদিন যাই না নি, তাইলে নিরাপদে যাইতাম পারমু প্লেইনে। ই ভাই, রাইত কে যাইতাম মানে? দিনো কিতা বিমান চলে না নি? বিমান চলে তো ঠিক আছে, তবে রাইত গেলে আনি রাস্তা ক্লিয়ার থাকে, বুঝছো? ফুসফুসাইয়া যায় কি? রাস্তা রাইত কি? আমার তো আরেকটা জিনিস মাথাত কুলার না। কি যাবে? ই রাস্তা কিতা ওবাদি উপরেদি থাকে নি, নিচেদি রাস্তা। বিমান নিচেদি যায় না উপরেদি যায়? কুনবাদি যায়? উপরেদি যায়। তাইলে রাস্তা ক্লিয়ার এ কইছে, তারপর তো ফুসফুসে যাইবো কি? যে জায়গা 6 ঘন্টা লাগবো, ও জায়গা 3 ঘন্টা লাগবো। ও না জানো, উপরে কিতা জাম লাগে নি রাস্তা? তে জাম লাগবো নি, হাজার হাজার বিমান অকল উপরে, উপরে হাজার হাজার বিমান অকল। দিনো যত বিমানে আকাশ লইলা, আর রাইত অইলে আনি আকাশ ক্লিয়ার থাকে, বিমান ওরাই থাকে। এ মাইতা তোর আল্লাহর দোয়াই, তোর আল্লাহর দোয়াই, আমার যাইবার দে। কেন, ওটা তোমাদের কই যাবে, ঘুম গেছে। তুমি গিয়া দিলাও, যাও। তা আগে কথা না। ওরা কি আনো? সুফিয়া, এ দে আর কি, আল্লাহর আউলা। ও জামাই গো। এই, কিতা করছ তুই কেন? তুমি না কইলা হুঙ্গাইতাম বাবুরে। হুঙ্গালার করে হুঙ্গালা, হুঙ্গালার করে হুঙ্গালা। ও ভাই, তে নিজে তুই না। এই যে ইয়ার কি আনে মাই, তোর আল্লাহ। ও জামাই। ইয়াল্লা, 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 ইয়াল্লা। আমার দিতে। টাটা ভালাই দিয়ে দেখতাম না রে তো। না, না, না। আমার রাগ উঠলে দেখতাম না কিন্তু। ওরা আগর বুড়ি। না, না। হাও ধরি সালাম করলে করিলা। বাড়ি যাইতে মতো রাস্তা। এ বাচ্চা, বাচ্চা থাক, বাচ্চা থাক। দেশো আইলে দেখা অইব। দোয়া করিস আমার লাগি। ওই দেখ, আমার মন কিলা শক্ত করছে, আমার তো কান্দো না, আমি তো কান্দো। বলে, বলে, কই গেছে? আমার ভাই, তোমার লগে আমিও শক্ত করেছি। যদি, তুই যাই আর কি দোয়া করিস। হ্যাঁ। আল্লাহ রাউলা। যাই কি? আইও না করো। গরো গিয়া অখন কিতা করতাম বে, কই যাই? মাইজিয়ে দুধ দিছইন 1 লিটার। কইছইন দামানরে খাওয়াইয়া দিস, আমি মনো নাই খাওয়াইতাম, এখন খাওয়াইয়া দিমু, আইও। অখন আর খাইরাম না দুধ, দুধ বুঝছস নি? গরো গেলে আরো তিনো লক্ষ্মী লাগবো, হুত। ও যাইতাম নিয়ত করি যাই গিয়া আল্লাহ ভরসা, বুঝছস নি? আমার লাগি দোয়া করিস আর কান্দিস না, মনটা শক্ত কর। আর বাস যা, তুই দুধ ফুটিন খাইলাই। আচ্ছা, খাইমু নে। মনে অইছে না, ফ্রিজো তো অইছে, দুধ নষ্ট অইতো না। যদি নাই লন্ডনি যদি মানুষ যদি কেউ যাওরা বাসে পাঠাই দিস, আমি অনো খাইমু নে কিয়া? আচ্ছা, ঠিক আছে। বুঝছস নি, আমার লাগি হিদল উকেন পাঠাই। এর বাদে কদুর পাতা পাঠাই, বুঝছস নি? যাই কি? যাই কি? আল্লাহর আউলা। ও জামাই। তোর আল্লাহর দোহাই, বুকু যাইস না, বুকু যাইলে আমার সমস্যা করবো। কিতা সমস্যা করবো? হায় রে হায়, তুই যখন বুকু যাইয়া কান্দিবে, তখন তোর লাগি আমার মায়া বাড়বো, আমিও কান্দিমু, বাঁচাইতে পারতাম না বে। বুঝছস না? তুমি তোমার মনো কেউরে জাগা দিও না, তুমি আমার মন সারা তোর, সারা তোর দখলে যাই কি? যে আর কি দরজা লাগাইয়া থাকিস, বুঝছস নি? আর বাড়ির চাচিরে কই যাইতা, তানরে লইয়া থাকিস, বুঝছস নি? আফজল রে, আল্লাহর হাওলা, বাড়ি যাই। দিলাম না এখানে কোনটা? কিতা ইতা? ওই তো নাও। তুই খোরা কি আনার হে মরি যা, হবা যা, হবা যা। দেশে কি? দোয়া করে কত বকাবো কিছু তো নেই। বদুয়া দোয়া দিস না। না গো জামাই, তোমারে কোনো সময় বদুয়া দিতাম না। আর ঔষধ ঔষধ দিছো তুমি, ইয়াল্লা যে বই গেছে ঔষধ। বিমানো বইয়া বইয়া খাইমু নে আমার প্রেশারের গুল্লি। খালি প্রেশারের ঔষধ নায়, তোমার কাউজর ঔষধও দিছি। কাউজাইতে কাউজাইতে রাইত ঘুমাইতায় পারো না, বিমানো কাউজা যদি মাইনষে যে জাগাইতো না, এর লাগি দিছি। বলাইয়া খাইও, দরকার অইলে দুইটা করি খাইও। ওই গো বউ গো, কাউজর ঔষধ দিছস, বড় বালা করছস গো বউ। এ কাউজ আছড়াইছে বাবা মন্তাজ আলী দুনিয়াত নাই। কাউজাইতে কাউজাইতে বেটা মরলো, কি কাউজ কাউজাইতো। আমার ঘরো আইয়া আছড়াইলো, আমার লঙ্গি এখান পিন্দিয়া। তে যে আর কি, 500 গু টেকা আনি লন্ডন থাকি দিমু, রুজি করিয়া মন্তাজ চাচার বাড়িত পাঠাই। কইছ মন্তাজ চাচার নামে আনি শিন্নি করতা, আল্লাহ বেহেস্ত নসিব করতা। বড় মায়ার চাচা আছলা, খালি কাউজাইয়া কয়বরো গেলা। আচ্ছা, ঠিক আছে, যাও। যে আর কি, আল্লাহ ভরসা। এ ভাই, আইয়ে বে। আর দরকার নাই। যাই। আচ্ছা। আল্লাহ ভাই গো। আল্লাহর দোহাই, কান্দিস না, তিনটা ফালাই দিবে, ঘর কান্তা জাগি, তোর আল্লাহর দোহাই, বাক্কা রাইত অইছে, জাগি তুই। জাগি কান্দিস না। আমি গিয়ালে কান্দে কান্দিস। কিলা যাইবা গো, কিলা থাকবা গো, কিলা খাইবা গো, টাইম মতো কিচ্ছু পাইবা নি? তোর খিয়াল কিতা? খিয়াল কিতা? পাঁচুর উজুর ফালাই দিতে বার করি। মারিও না বা, মারিও না, এক জায়গায় যাইতা। পাঁচুরটা আছে, ঘর থাকি তো দেখতে পারইলা। হ্যাঁ, এখন তো আবার দেখা পাই। বার জানি। ওরা আর কত সময় বার চাইতা? বাক্কা তো দেরি অই যার গি, বাদে বিমান ভাই যাইবো গি আমরা ছাড়ি দিয়া। না বা, বিমান যাইতো নায়। মতই ভাই আউক্কা, তার লগে তো যাইতা। তাইন কিতা লন্ডন যাইতা নি? ওই, ও আইছইন। ও তো আইছইন, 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 মতই ভাই তো আইছইন। ও, তে তো মতই ভাই আর আমরা একলগে বিমানে যাইবো লন্ডন। ওই, ওই, আস্তা বিমান যাই, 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 যাই। হ্যাঁ, বিমান যারানি মতই ভাই। শালা। আস্তা বিমান। ও মতই ভাই, আমরা তো কাম কাজ তো বাস, বুঝছো নি? আমরা যেতা পারি, আমরা দুবাইর হদস্য গিয়া তুমি কাম অবো লাগাই দিতে অইবো। ইনশাআল্লাহ, ইটা লইয়া কুনু চিন্তা করিও না। উড়াউড়ি করিও না। আচ্ছা, আচ্ছা। এক কাম করো, যাওয়ার আগে তুমি তাই চাও খাইয়া না, না, চাও খাইতাম না, আগে যাই গি। মনাই মিয়া, বেশি মাতবা না, না করলাম। বেশি মাতবা না, ছোট ভাই। চা নাস্তা করিয়া যাও। চা খাইলাও। এই চা খাইলাও, চা। আচ্ছা, চা খাইলে বাদে তোমার টেকরাইবো। বিমানে উমানে। আরস, সরস করি দুইটা টি লইয়াও। দুইটা না, চা। মানে বাক্কা। টি না, ভাই, চা খাইমু। চা। আচ্ছা, লইয়া রে, লইয়া, লইয়া। আচ্ছা। এরা খাইয়া বার অই যিমু, বুঝলা নি? খাইয়া বার অই যিমু। আফজল মিয়া। জি? সিলেট থাকি ফ্লাইট না নি, সিলেট থাকি। সিলেট থাকি ফ্লাইট। বিমান বড় নি? Direct flight. বিমান বড় নি? আহা, তুমি আগে উঠো গিয়া বিমানো। ওরে বা, না, নিচে থাকি বিমান দেখা যায়, কুটি কুটি। কথা, ইম্পর্টেন্ট কথা। পান টান খাইও না। ইয়াল্লা, পান খাই যাতা নি? না। আমার পানর মজা কিতা করছো? বেগো আছে। বেগো আছে নি? বিমানর ভিতরে আমি খাই যাতা নি? না, না, না। লন্ডন গিয়া খাই যাতা নি? বাথরুম আছে নি ভাই, বাথরুম? বাথরুম আমায় খাইলো, ঠিক পাই গিয়া। না রে বা, বন্ধ করবো গিয়া, বাথরুম আমায় খাইলে, দূর। আল্লাহ, আল্লাহ। না, না, তোমার একটু, তোমার খুশি খবর একটা। কিতা? হয়তো তোমার যে ফেস কাটিং দেখলাম, মেয়ে একটা মিলি দিতে পারে, আফজলের লাগি। লন্ডনি নি? আয়। তে দিলে রে, বিয়া দিলে, আমরা হতা তারা বাড়িত থাকবো নি তো। আমার ভাবি লাখান মুটা হইতো। আফজল। সোনা দিলে ইফতার লাগাবো। তাকে নসিবে। আপনে আপনে আসিবে। আপনে আপনে আসিবে। আফজল সাব, আসলে তোমার ভাগ্য খুবই ভালা যে ফ্লাইটটা পাইছো, কোনো চিন্তা নাই। ফ্রি, বুঝছো? আসো, গান গাও, ফুর্তি করো, মৌজ করো, নো টেনশন, নো ফুর্তি। বাবা, তুই ভাই, বুঝছি, বিমান যেহেতু খালি আছে, তাইলে তো আমরা ফয় ফুর্তি করিয়া যাইবো নি। ও বা, কইরাম আর ওখান কথা, বুঝছো নি? এয়ারপোর্ট কিতা ইংরেজি উংরেজি কোনো কিছু প্রশ্ন উত্তর করবো নি, আমি আবার ইংরেজি চিনি না। আমি তোমার লাখান, তাও তো জানা। তুই কিতা আমরা চিনো? আমি চিনি, ইংরেজি চিনি। Yes, no, very good, nonsense, stupid. ও তো আমার এমরা চিনো। আমিও চিনি মতই ভাই। I love you, I love you too, I hate you, ওটা চিনি। তোমারে জোর দিব। কেনে? I love you মানে ভালোবাসো, ভাবিরে তুমি কওতা। তো তা হোক, আমারে যে প্রশ্ন ধরাইবে, আমি হেরে কইমু I love you, নাকি হেরে আমি ভালোবাসি? না, না, কইবা ননসেন্স, স্টুপিড। ওটা ইংলিশ কইবা না নি? বাবা, ইটা লইয়া তুমি দুইও ভাই চিন্তা করিও না। বিমানো কেউ কুন্তা জিগাইবার ক্ষমতা নাই। আমি মতই মিয়া টেকনিকে নিয়া তোমার তানরে বিমানো তুলতাম, বুঝছো নি? খালি একটা ঘুম দিবা রে ভাই। সকাল অইছে, দেখবা কিতা, লন্ডন, আজব শহর। তে তো আমরা ঘুম থাকি উঠিও দেখবো আজব শহর লন্ডন গেছি কিনা নি? হয়, হয়। আর তুমি যে বাড়িত থাকো, একটা ফর্মুলা হিকাই। ধরো ইংলিশ তো বুঝবা না। হয়, হয়। টু ওয়ান বুঝবা নি? হয়, ইটা, বুঝতা না? তুমি তো লগে আছো। হ্যাঁ, ইট এখান লইবা এখন। ই লইয়া? ইট নেওয়া ঘরের সামনে রাখবা। ও ফর্মুলা, ও ইট দেখিয়া তুমি চিনে দিবা। ওই, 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 ওই। এ, আরশ। আমি থেকে দেখবো। এ, আরশ আলী। ইয়াল্লা, খাওয়াইলা রে বা, সাহেব, তুই যাই কি রে বা? তোর ফোন বাক্কা দূরর রাস্তা যাইতাম, কই থেকে কই? কই সিলেট, কই বাংলাদেশ, কই লন্ডন? এ নাই। আরে বাবা। ও, ইগু তোমার না। কোনটা বুঝা? কোনটা? ইগু আমি খাইলে কিতা অয়? ইগু চিনি বেশি, চিনি। ও না। আমরা চিনি কম খাই না। আমরা চিনি কম খাই। ওগু খার? ওগু তোমার। আমার নি। আমার কোনটা? ওগু নি। ওগু নেই নি? ওটা লও, ওটা লও। এটা সেফটাই দেখি। এটা কিতা বা? লও, এটা পরোটা। এটা সেফটাই বিরিয়ানি। যাও, যাও। পিঠা, পিঠা। না, না, অনো, অনো থাকি যাই। অনো তোর নিচে তো না, অসুখ, এরা নিজের মানুষ। ভিআইপি খাইয়া খাইয়া কিতা নিচে বইতে জানে চায় না নি তোমার? না রে বা। কি ভিআইপি হোটেলো খাবাই রে ভাই? আর ওটা দিয়ে আগে বেকার না, ওটা আর লক্ষ্য দিয়ে, এখন দিতে পারবো। এটা হইয়া লাভ নাই, এটা তার ভাগ্য। সব ভাগ্য রে ভাই, সব ভাগ্য। তুমি একটা জীবনে জায়গা, যখন তুমি লন্ডন যাই, হ্যাঁ? হ্যাঁ? এটা খাই না ভাই আমরা। এটা খাই না ভাই, এটা খাই পাই কিনা আমি। র, র। র খাই। র কিতা? ক। র, ল, অন্তস্থ, ধরো নি। ক, ক খাই যাবে। র। এটা বুঝলি আর বুঝলি না। নতুন গেলে দিন মনে আনে দিও ভাই। মদ খাই। মদ খাও, যা। এটা খাইলে ভালা। কেমনে মারবো? কে মারবো এটা? র, র, খুব ভালা। কিলা লাগে বাসা? মজা। মজা নি? খাও। হুকুম হলো রে ভাই, আমার তো লাগলো। ও লাগে। তোরা তিনটা লাগে। টান, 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 টান। তিনটা লাগে। খাও, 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 তুমি খাও। আচ্ছা। খাও। টেনশনে খাও, এটা কিতা বা? ও আলী। হ্যাঁ। ভাই, তোমারে যেলা লাইনটা দেখাইয়া দিছি, বুঝাইয়া দিছি, বুঝছো তো? ওই, ওই, সবটা ঠিক আছে। আমি আজকে ফ্লাইটে যাইমু লন্ডন। আচ্ছা, সমস্যা নাই। যে ফর্মুলা দেখাই দিছি, বুঝাই দিছি, ওলা ফর্মুলা মতন চললো কিন্তু। ওকে, সমস্যা ওকে? ওকে। আমার একটা আইডিয়া হইলো আমি, nice to catch to pice, attention please. আস্তা জঙ্গল দেখিলাম, আমার গরুটা গেল কই? হ্যাঁ? ই গরুটারে লইয়া আমি আছি, বড় বিপদো আছি আসলে। কুনা তুকাইতা এখন, কও চাইন? কুনা দেখতায়? তা কোনো, হ্যাঁ? হ্যাঁ? জঙ্গল। ইটা তারা মনাই। হ্যাঁ? ও মনাই। মনাই রে। ও মনাই। ও মনাই। এ বেটাই, কিতা অইছে তুমরার? মতিচ্ছা, হ্যাঁ? এ আব্দুল, আব্দুল, এ আব্দুল, উঠ চাই, দৌড়িয়া উঠ। ও মতিচ্ছা, আমরা লন্ডন গেছি না নি? এনে লন্ডন আইছি না নি বা? এ বেটাইন, তুমরা তো আমরার গাঁওত বেটা ফুবর টিল্লাত। তুমরা লন্ডন যাওয়ার কথা আছিল, তুমরা ইনো আইলা কিলা? ও চাচা রে, ও চাচা, ইখানো আইলাম কিলা রে, ও চাচা? চিন্তার বিষয়। এ আফজল, তোর কিছু মনো আছে নি? ওই বান্ডে তুই লন্ডন যাওয়ার কথা। ই দেখা যায় গাঁও টিল্লার দিবাত। ও মনে অইছে, মনে অইছে, মনে অইছে। কিতা মনে অইছে কও চাইন? আর তুমরা লন্ডন গেলা না কিতা লাগি? চাচা রে বো, তারে কালকে রাইত কিনে নিয়া আন্ডারে চা লিগো কিতা মনে করি খাওয়াই দিছে। চা খানি বাদে আর কইতাম পারি না, এখন দেখা যায় জঙ্গলর মাঝে। মনাই রে, চাচা তুমরারে অউ সময় কইছলাম, তুমরা চাচার কথা হুনলায় না। আইজ দেখো, দালালে তুমরারে আনি কুনানো ফালাইছে। চাচা রে বো, চাচা, আমার মাথায় কুদ্দা কুলার। আমার বউর সোনা দানা বেচিয়া, জমিন উমিন বেচিয়া চাচা, খরাফর বাইচ্চাইন্তর গেছে টেকা দিছলাম, খরাফর বাইচ্চাইন্তে আনিয়া আমরারে টিল্লাত ফালাইলো, খরাফর ঘরো খরাফ অকল। ইতারে আমি আস্তা রাখতাম না চাচা, যা করে আল্লায়, কিবা তারে মার্ডার করি জেলো যাইগি। না, না মনাই, আইন নিজে হাতে তুলে নিও না, আইন আইনে দেখবো। আর তুমারে এখান জিনিস কই, আমরা গ্রামর সবরে লইয়া আমরা বইমু, দেখি কিতা করা যায়। ইতারে পাইলেই না বিচার করতায়। চুরর ঘরো চুর অকলে মনে কয় ই এলাকাও ছাড়িছইন। ভাগিয়া যাইবো কই বেটা, কান টানলে মাথায়। আমরা তারার বিরুদ্ধে বিচার বওয়াইরাম, আস্তা গ্রামরে লইয়া বইমু। আই তুমরার অবস্থা কিতা করছে, কত কষ্ট করি টেকা কুন্তা দিছিল। আমি অউ সময় কইছলাম রে, ও টেকাটা দিস না, তুই দিলে। চাচা রে বা চাচা, আমার সবতা শেষ রে বা চাচা, বুঝছো নি? চুরর বাইচ্চাইন্তরে বিশ্বাস করি দিছলাম, আমার জানো কিতা করে চাচা, আমি মরিযিমু, স্ট্রোক করিলিমু চাচা। স্ট্রোক করিলিমু, আমার কত না টেকা মাইর খাইছে রে বো চাচা রে বো চাচা। আমার জমিন বেচিয়া দিছো টেকা। ওয়াল্লা। হুন মনাই, চিন্তা করিস না। চাচা দেখরাম। চুরর বাইচ্চাইন কই যায় দে, চাচা দেখরাম। চাচা, চিন্তা তুমি এক কাম করো, তুমি অগুইন্তরে দেখো, গাঁও। আমি যাইরাম। গাঁওত গিয়া অগুইন্তরে দৌড়িয়া ধরো, চাচা। আমি যাইরাম বেটা, তুই আমি বাড়িত যাইরাম, চাচা। চিন্তা করিস না, চাচা যাইরাম। ও আফজল রে। ভাবি, তুমার কাছে বাতাম শোনা। আমি বাড়িত যাইতাম না, আমি জঙ্গল ছাড়ি যাইতাম না রে ভাই, তুই যাগি। না, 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 বাড়িত এখন কই যাইবা? তুই যাগি রে ভাই, ও ভাই রে ভাই, আমার সবতা বিনাশ রে ভাই, টেকা গেল, সম্পদ গেল। খরাফর বাইচ্চা জঙ্গলো যে আনিয়া রাখলো রে ভাই, ও দিন হাফে কুপিয়া খাইল তো। ইতারে রাখতাম না। মতির চাচা যদি ওতারে যদি দৌড়িয়া লইয়া যায়, আমি ডাইরেক্ট মার্ডার করমু। রাইত খাইলে না, মজা। দেখি, বেবাদি রে, আমরা বাড়ির রাস্তা। ওই তো ভাই দি। ওই দেখছাইন রে, কই থাকি কই আনিয়া ফালাইছো, খরাফর বাইচ্চাইন্তে। দেখো চাইন, মনটা কিতা কয় রে, হেমড়ার ফোন, হামাও না কেনে। বন্ধ দেখা দেখি। ইয়া আল্লাহ, কাইল সারাদিন ধরি ফোন দিলাম, আস্তা রাইত ফোন দিলাম। কই যে গেলা, কিতা কইতাম, হে? কিওর বিদেশ যাইতা? আমি তো কুন্তা বুঝলাম না। বিদেশ গেলে তো লগালগ ফোন দেওয়ার কথা। কুনানো গেলা না গেলা আমারে তো জানাইতা। এখনো কুনু খবর নাই। ও আল্লাহ, আল্লাহ রে বা, সহি সালামতে গিয়া পৌঁছাউক রে বা, আল্লাহ। ওগো। ও হেলেনা গো, সবতা শেষ গো, হেলেনা গো। মানে যে কিতা গো? তুমি নি লন্ডন থাকার কথা? কিওর আমরা লন্ডন? খরাফর বাইচ্চাইন্তে আমরারে নিয়া ও জঙ্গলর মাঝে নিয়া ফালাই দিছে গো বউ। এই, তোর মাথা ঘুরা গেছে, কিতা অইছে? তার লগে কিতা খাওয়াইয়া এনে নিয়া জঙ্গলে নিয়া ফালাইছে? ও আল্লাহ রে, আমার মাথায় কিতা করের গো? আমার মাথায় কিতা? এই কিতা করতে? এই টেকা পয়সা সোনা দানা ইতা কই গেল? ইতা শেষ গো হেলেনা, চুরর বাইচ্চাইন্তে টেকা পয়সা সবতা লইয়া গেছে। আমরা দুই ভাইরে তারা উঠিয়া কইছইন, গাড়ি আইলে তারা এয়ারপোর্ট লইয়া যাইবো, বিমানো তুলিয়া দিবো। এর বাদে চা দুই কাপ খাইছি আমরা দুই ভাই, আর কিচ্ছু কইতাম পারি না। আপনারে আমার মতি চাচায় পাইছইন জঙ্গলর মাঝে টিল্লার উপরে ফালাই। বেটায় ভাই আপনারে বাড়িত পাঠাইছইন গো। ও বউ, আমার জানো কিতা করের রে, জানো কিতা করের রে বউ। এরে, তুমি ইতা কি জাতর মাত মাতো? আমি কুন্তা বুঝলাম না। আফজল, তোর ভাইয়ে ইতা কিতা কয়? ও ভাবি গো, ভাইয়ে যেতা কইরা গো, হাছা কইরা গো। কি দারুণ চা খাবাইবো গো। ইয়াল্লা। এর বাদে জঙ্গল গো। ও কিতা মাত মাতো? অত টেকা সোনা দইনা আমার অকলতা, আমার বিয়ার স্মৃতি সবতা তুমি খুয়াইলায়। আমার জমিন বেচিয়া গেলাম গো। সবতা শেষ। হেলেনা গো হেলেনা, আমার জান বাঁচে না, লন্ডন যাওয়া অইল না, চুরর বাইত গেছইন গি টেকা উগা লইয়া গো হেলেনা। ও হেলেনা, আমার জানোর মাঝে কিতা করে, জানোর কুটা জানি খালি বক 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 কইয়া। বুঝা যার ডাকের বাক বাকু, বাক বাকু, বাক বাকু বলে। ও লন্ডন, ও লন্ডন তুমি কই, ও হেলেনা। কিচ্ছু আছে না, এক কাম কর, বিষ খাইয়া মারিলা, লন্ডন তো যাওয়া অইল না। এরে হুনো, তুমি যততাউ করি আমারে বুঝাইবার চেষ্টা করো, আমি বুঝতাম নায়। আমার সোনা দানা চাই। ও হেলেনা, তুই ইলা গরম অইস না, তোর আল্লাহর দোহাই লাগে। গরম? আমরা যে জানে বাঁচি আইছি, শুকরিয়া আদায় কর। কুনু শুকরিয়ার দরকার নাই। যে টিল্লাত ফালাইছে আস্তাটা রাইত, শিয়ালে দৌড়ে, যদি দৌড়ে খাইছে, শিয়ালে কামড়াইছে। আ, চুরা বাইচ্চা। মনাই রে, ও চুরা বাইচ্চারে ধরিয়া লই আইছি। হ্যাঁ? এই, মারিস না, মারিস না, মারিস না। মারিস না, মারিস না, বাবা। ও ভাই, মারিস না। ও ভাই, চুরা বাইচ্চারে, ও ভাই, মারিস না, হুন। আমার বাতান কিতা করে, চাচা, আমার বাতান। চাচার যে কষ্ট অইছে, তো তোরা গিয়া। ইগু কই, চাচা, ইগু কই? হি চুরা বাইচ্চা লন্ডন গেছে গি। কিন্তু এইন বাগতা পারছইন না। ধরি লিছি। চাচাজি, বেয়াদবি মাফ করবা। আইজ পর্যন্ত আপনারার সামনে আমি সহজে বারইছি না। একটা অনুরোধ কররাম আপনার কাছে। অগুতার খালি আমার আতখান লাগাইয়া দেউক্কা। হে চিনতো পারবো আমি কিতা। মাই গো মাই, আমি পুলিশো খবর দিছি, পুলিশ আর, পুলিশে তারে ধরিয়া লই যাইবো। চাচা রে বো চাচা, পুলিশে তো নিবো ঠিক আছে, চুরা বাইচ্চারে। কিন্তু আমার টেকা কই, টেকা? আমার বউয়ে তো উঠিয়া ঘরো, আমারে ঘরো হামাইবা দিতো না টেকা না দিলে। মনাই ভাই রে বা, আমারে মাফ করিয়া দিলাও। ও মতই আমার মাথাত শয়তানি বুদ্ধি হারাই দিছে, আর সব টেকা লইয়া ভাগি গেছে লন্ডন। কিরা বাইচ্চা, ভাগি গেছে? সব টেকা তুই দিবে? ও আর তার বাপ পুলিশ দিব, দিব বালা ঠিকছে। ভাই রে বা, আমারে বাঁচাও রে বা পুলিশর হাত থাকি। আমারে কয়টা দিন সময় দেও, আমি তুমার সব টেকা দিলাইমু। জি না, ইতা লেইছটির মাত মাতলে অইতো না, বুঝছো? খরাবর ঘরো খরাব, দালালর ঘরো দালাল, হি? তোরে তো মনে চাইলে উষ্টা মারিয়া নি, ওখানে 32টা দাঁত ফালাইতাম। আমি আর আমার ভাই সহজ সরল মানুষ রে, তুমরা সরলতার সুযোগ লইয়া অতটা টেকা পয়সা লইয়া গেছো, বুঝছো? আর আরোগু গেছে গি ভাগিয়া লন্ডন, খরাবর ঘরো খরাব, হে যেদিন দেশো আইবো, আমার তো তার মরণ অইবো কইলাম। ইয়া রে, খালি তোর তো মরণ অইতো না। ইয়া যেদিন দেশো আইবো রে নি, আমার তো তার মরণ অইবো। খরাবর খরাব, চুরা বাইচ্চা, চাচা পুলিশ আনতো। ও, খবর দিছি আমরা পুলিশ ও মনাই ভাই রে বা, আমারে পুলিশর কাছে দিও না রে বা, আমারে বাঁচাও রে বা। ও ভাই, ও ভাই, ও ভাই, তোরে যদি অখন জানি, আমি যদি বাঁচাই না নি, আর তোরে যদি ছাড়িয়া দেই না নি, তাইলে অইতো না। তোরে অখন আমি ছাড়িয়া দেওয়া মানে আনি, আমি বউত বড় একটা অন্যায় করা। কারণ অইছে তুমরা কিছু দালাল অকলর লাগি হাজার হাজার মানুষ এয়ারপোর্ট ধরা খাইয়া বাড়িত আর, অখানো ধরা খাইয়া বাড়িত আর, জঙ্গলো ধরা খাইয়া বাড়িত আর, বিপদ আপদো পড়ে তুমরার মতো দালাল অকলর লাগি। তুমরা যেতা করো আনি মানুষর হক হালালি পয়সা, মানুষর আর মেহনতর কষ্টর পয়সা তুমরা মারিয়া খাও। তুমরার মতো দালাল অকলরে।